มาแล้ว มาแล้ว ใครจะกินหญ้ามาเลยครับ อ้าว สัตว์เลี้ยงวัวควายนี่เนาะ จริงๆ ก็ เฮาก็เลี้ยงมาตั้งแต่พ่อแต่แม่พู้นล่ะนะครับ ว่ามันเป็นอาชีพเสริม ถือว่าเป็นอาชีพเสริมก็ได้เนาะ เพราะว่าแต่ก่อนเฮาก็มีแต่การเฮ็ดนาเนาะ เฮ็ดนาก็บ่ได้เฮ็ดคือซุมื้อนี้ดอก เพราะว่าเฮาต้องใช้งัวควายเป็นการไถนา ไปไถนา แล้วก็การเก็บเกี่ยว การเก็บเกี่ยวข้าวเฮาก็ใช้คนเกี่ยว แล้วก็มัดเป็นพอน เป็นพอน แล้วก็เอาไม้ขะหลาวหาบ ไม้ขะหลาวหาบมา อันนั้นคือพื้นเพแต่ก่อนเนาะ แต่เดี๋ยวนี้ก็มา ก็เลยยึดติดเอา จั่งใดล่ะ มันเป็นไปนำสมัยมันเนาะ นำสมัยกับการเก็บเกี่ยว กับเป็นการใช้รถ ใช้เครื่องจักร ใช้เทคโนโลยีไปหมดแล้วนะครับ บ่คือแต่ก่อน ทีนี้ว่าการเลี้ยงงัวนี่ ถามว่ามันมีกำไรบ่ ถ้าเลี้ยงแบบคนเฮาแต่เก่านี่ก็มีนะครับ แต่ว่าเลี้ยงเดี๋ยวนี้นี่ เขาใช้กันแบบการเลี้ยงเป็นหัวอาหาร เป็นอิหยัง เขาเอิ้นว่าขุนเนาะ ขุนโค มันก็อาจจะมีกำไรก็ได้เนาะ หรืออาจจะบ่มีก็ได้ มันก็เลี้ยงงัวนี่ก็คือเลี้ยงงัวอยู่สองแบบ สองประเภทนะครับ คือเลี้ยงแบบขุน เลี้ยงแบบขุนนี่เขาจะขังคอกไว้เด้ ขังคอกไว้ บ่ให้ไปไสดอก กินแล้วก็นอน กินแล้วก็นอนอยู่หั่นล่ะ แต่ว่าเลี้ยงแบบพื้นเมืองเฮา แบบแต่ก่อนเฮาก็คือปล่อยในท่ง ให้มันหากินไปตามอัธยาศัยมันว่าซั่นเถาะนะครับ ถึงเวลาก็เอาลงน้ำหนองน้ำหยัง อันนั้นคือเลี้ยงแต่ก่อนเนาะ แต่ในส่วนตรงนี้ตาพลก็เลี้ยงแบบ เพราะว่าหน้านี้เป็นหน้าเฮ็ดนาเนาะ หน้าเฮ็ดนาก็เลยต้องเอาวัวมาเข้าคอกไว้นะครับ มาขังไว้ แล้วก็เอาหญ้ามาให้มันกินนะครับ อยู่นี่ทั้งหมดเจ็ดตัวนะครับ เจ็ดตัว แล้วก็เลี้ยงไว้ก็เพื่อ เนี่ยนะ มันเคยเลี้ยงเนาะ อย่างน้อยๆ เฮาก็ได้มูลมันเนาะ หรือว่าขี้มันน่ะ ขี้งัวเอาไปใส่ท่งไฮ่ท่งนาเฮา ส่วนหนึ่งมันก็ประหยัดได้หลายเด้ เพราะว่าค่าปุ๋ยเดี๋ยวนี้นี่ ค่าปุ๋ย โอ้ ปุ๋ยมันแพงเนาะ ปุ๋ยมันแพงนะครับ ตกมาปีนี้ ปี 69 นี่นะครับ ปุ๋ยแพงนะครับ ปุ๋ยแพง แต่ก่อนเฮาก็ซื้อกันกระสอบละ 500-600 เดี๋ยวนี้ก็ไปกันอยู่ 4,500 5,600 แล้ว อย่างสูตร อย่างปุ๋ยยูเรียนี่ก็ โอ้ แต่ก่อนเฮาซื้อ 600 กว่าบาทนะครับ เดี๋ยวนี้ปาเข้าไป 1,600 1,700 ละ โอ้ แพงแฮงนะครับ 1,600 โอ้ สุดยอด แตกต่างกันนะครับ เพราะฉะนั้นในส่วนตรงนี้การเลี้ยงงัวนี่เฮาก็คืออาศัยขี้เขาเนี่ยไปใส่ไฮ่ใส่นาเนาะ เพราะว่าตกหน้าแล้งเฮาก็เอาขี้งัวเฮาเนี่ยไปกองๆๆ ไว้ ถึงเวลาเฮาก็มาสะออก สะออกแล้วก็ไปไถกลบ ไปไถกลบแล้วก็ถึงได้หว่านข้าวหยอดข้าวเนาะ อันนี้ก็ถือว่าเป็นปุ๋ยชั้นดีเลยล่ะ ปุ๋ยขี้งัวขี้ควายเฮานี่นะครับ เป็นปุ๋ยชั้นดีเลย คันพูดถึงเรื่องปุ๋ยเนาะ เรื่องปุ๋ย เรื่องในส่วนของการลดต้นทุนนี่ ตาพลจะบอกว่าในส่วนตรงนี้เนาะ คือปุ๋ยนี่ก็อย่างที่เฮาเฮ็ดได้อยู่เดี๋ยวนี้ เฮ็ดได้ ผลิตได้อยู่นี่ก็มีอยู่ขี้งัว ขี้เป็ด ขี้ไก่ ขี้หมู พวกนี้นะ เฮาเฮ็ดได้อยู่แล้วนะครับ แต่ว่าหลายคนนี่อาจจะไปมองข้ามไปจักหน่อยหนึ่งก็บ่ฮู้ หรือว่ามันก็เป็นส่วนหนึ่งที่การเฮ็ดนาเฮาเดี๋ยวนี้เนาะ บ่ได้เฮ็ดคือเก่าว่าซั่นเถาะ เฮ็ดแบบเป็นธุรกิจ แต่ว่าเฮ็ดจั่งใดจั่งสิได้ขายได้หลาย เฮ็ดจั่งใดจั่งสิเร็ว เฮ็ดจั่งใดสิได้ขายได้หลาย มันบ่เหมือนกันกับแต่ก่อนเฮาเฮ็ดแม่นบ่ แต่ก่อนเฮาเฮ็ดนี่ก็คือเฮ็ดแบบพอกิน เหลือกินก็ถึงจะได้ขาย แต่ว่ามันก็ดีเด้ ช่วงก่อนๆ เนาะ เฮ็ด เหลือกินเฮาก็ได้ขาย แต่ว่าเบิ่งจากแต่ก่อนนี่ บ่มีคนเป็นหนี้แหม บ่มีหนี้สินเด้ แต่ก่อนตาพลตอนเด็กน้อยๆ อยู่นำพ่อนำแม่แต่ก่อน กับพ่อแม่ก็ไผจั่งซั้นล่ะ มันบ่มีหนี้สิน แต่ว่าเดี๋ยวนี้นี่ หวือหวา หวือหวาซะเหลือเกินนะครับ โอ้ แต่ว่าหนี้สินมันเพิ่มขึ้นนะครับ คือเฮาก็บ่ได้ยึดหลักเอาแต่ก่อนเนาะ บ่คือแต่ก่อน เดี๋ยวนี้ โอ้ หนี้สินหลาย เบิ่งแล้ว รถก็มีขี่ หยังก็มีขี่ หยังประมาณนี้นะ หลายๆ คนเว้าเนาะ แต่คนบ่มีขี่ดอกนะครับ ก็เลยเอาเป็นว่า การเฮ็ดนาก็แปลกออกไป การเลี้ยงสัตว์ก็ว่าแปลกออกไป ตามเทคโนโลยีก็บ่ทันนะครับซุมื้อนี้ แต่ว่ามันก็ส่วนหนึ่งที่น่าสังเกตเนาะ ก็คือว่าคนเฮากับคนแต่ก่อนมันแตกต่างกัน คนแต่ก่อนนี่อายุยืนยืนเด้ อายุยืนก็การเจ็บไข้ได้หนาวก็บ่ค่อยมี เจ็บไข้ได้ป่วยเป็นโรคเป็นหยังก็บ่ค่อยมี แต่ว่าเดี๋ยวนี้ โอ้ย โรคภัยไข้เจ็บ อีพ่ออีแม่ อายุก็บ่ค่อยยืนเด้คนเฮานะครับ อายุประมาณ 40 50 ก็ตุยกันหมดแล้วนะครับ บ่คือคนแต่ก่อน คนแต่ก่อนเขาเจ้าก็อายุหลาย เป็น 100 ก็มี เดี๋ยวนี้บ่ถึงดอก อย่าไปคิดนะครับ เพราะว่าหนึ่งน่ะมาจากสารพิษ มาจากสารพิษที่ตกค้างนำพวก บ่ว่าสิเป็นข้าวน้ำอิหยังต่างๆ อะ เขาว่าเขาเจ้าใส่สารพิษหมดเนาะ พวกของสิ่งของที่เฮาบริโภคอยู่ซุมื้อนี้ ตามรถเข็งรถหยังแล่นขายอยู่ซุมื้อนี้ก็แม่นหมดล่ะ เพราะว่าเฮาบ่ใค่บริโภคของเจ้าของเอง ชอบมักง่าย เพราะว่ามันเป็นอิหยังล่ะ ธุรกิจลัดตัวบ่ หรือว่างานลัดตัวเนาะ งานลัดตัวอิหยังประมาณนี้ล่ะ เพราะว่าต่างคนต่างรีบเร่ง ต่างคนต่างรีบเร่งสิเฮ็ดงาน เพื่อจะไปเอาหาเงินให้มันได้ หาให้มันได้เงิน หาให้มันได้หลาย เพื่อไปชำระหนี้ โอ้ โอ้ย เบิ่งแล้วปวดหัวนำนะครับ คนสมัยเดี๋ยวนี้เนาะ มันแตกต่างกับคนแต่ก่อน เอาง่ายๆ เถาะนะครับ มื้อนี้ก็เลยเอาเรื่องมาเว้ามาคุยในส่วนการมีสัตว์เลี้ยงเนาะ การมีสัตว์เลี้ยง แล้วก็เฮาบ่ได้ไปหวังหยังมันหลายดอก เฮาได้ขี้ได้หยังมันไปใส่ไร่ใส่นา เพราะว่าเฮาเป็นคนเกษตรอยู่แล้วแม่นบ่ เฮาได้ในส่วนตรงนี้ได้ปุ๋ย เว้าง่ายๆ ได้ปุ๋ย ถ้าแม่นผลิตปุ๋ยที่มันถูกต้องอีหลีนี่ มันก็มีอยู่เด้ เพียงแต่เฮาเข้ายังบ่ทันถึง การผลิตปุ๋ยนี่ก็เฮาอาจจะเอาขี้ไก่ ขี้งัว ขี้ควายมาเฮ็ดอัดเม็ด แล้วเอาไปหว่านก็ได้นะครับ มันก็งามนะครับ เพราะว่าตอนนี้เฮายังมองบ่ทันถึงตรงจุดนี้ แล้วก็ในส่วนของเทคโนโลยีบางส่วน เฮายังบ่เอามาใส่ในตรงนี้เนาะ แล้วก็บ่เข้าใจปานใดในตรงนี้ หลายคนนะครับ คนที่เฮ็ดเกษตรในตรงนี้นะ ยังต้องใส่ปุ๋ยเด้ มันต้องใส่ปุ๋ย แต่ว่าบ่ทันรู้คุณค่าของปุ๋ยปานใด เฮาต้องเบิ่งอีกนำว่า การใส่ปุ๋ยนี่ เฮาก็อย่ามองแต่ว่าเฮาสิใส่เคมีอย่างเดียว เพราะว่าอย่างน้อยๆ อินทรีย์นี่ล่ะ อินทรีย์นี่ อย่างขี้งัวขี้ควายขี้เป็ดขี้ไก่เฮานี่ คุณภาพก็สูง แต่ว่าเฮายังปรับใช้บ่ทันถืก บ่ทันได้นะ เพราะว่าตรงนี้นี่ทุกคนก็พยายามจะเฮ็ดให้มันเป็นต้นแบบอยู่ดอก ให้เป็นต้นแบบ ถ้ามันมีต้นแบบแล้วมีแต่คนนำแหน่เด้ เฮาก็ต้องยอมรับแล้ว คนเฮาสมัยมื้อนี้คือนำแหน่หลาย นำแหน่ เห็นผู้ใดเฮ็ดก็บ่อยากนั่นดอก มัน พอเขาเฮ็ดได้ดีปุ๊บ โอ้ นำแหน่ เป็นแนวนั้นนะครับ เพราะว่าคนเฮามันแตกต่างกันไป ชอบตาม ชอบตามกันนะท่านเถาะ คันผู้ใดเฮ็ดได้ดีก็คือตามไปซี้นะ มีแต่คนนำแหน่นะครับ มื้อนี้คุยไปหลายแล้วนะครับ เดี๋ยวเอาหญ้าให้งัวให้มันอิ่มเรียบร้อยก่อน โอเค ขอบคุณทุกคนนะครับ ที่เข้ามารับชมนะครับ เดี๋ยวค่อยพ้อกันคลิปต่อไปครับผม สวัสดีครับ